ᱥᱟᱹᱜᱩᱱ ᱡᱚᱦᱟᱨ᱾ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱧᱮᱞᱮᱫ ᱠᱟᱱ, ᱟᱸᱡᱚᱢᱮᱫ ᱠᱟᱱ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢᱤᱧ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚᱭᱮᱫ ᱵᱚᱱᱟ, ᱤᱧ ᱜᱮ ᱥᱩᱵᱨᱟ ᱢᱩᱨᱢᱩ᱾ ᱟᱥᱚᱜ ᱟᱹᱧ ᱥᱟᱱᱟᱢ ᱠᱚ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ ᱟᱨ ᱱᱟᱯᱟᱭ ᱨᱮᱜᱮ ᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱛᱤᱦᱤᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱯᱚᱱᱰᱤᱛ ᱨᱚᱜᱷᱩᱱᱟᱛᱷ ᱢᱩᱨᱢᱩ ᱢᱩᱴᱷᱟᱹᱱ ᱪᱮᱛᱟᱱ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱟᱠᱟᱫ ᱛᱩᱲᱩᱠ ᱠᱚᱲᱟ ᱮᱨᱮᱥᱴ ᱟᱠᱟᱫᱮ ᱨᱮᱱᱟᱜ ᱰᱚᱜᱚᱨ᱾ ধিক্কার, ধিক্কার। শিক্ষাকে জানাচ্ছি ধিক, ধিক, ধিক্কার। ধিক, ধিক, ধিক্কার। হ্যাঁ, খালতা কলেজের স্টুডেন্ট শেখ কাফিকে জানাই ধিক, ধিক, ধিক্কার। ধিক, ধিক, ধিক্কার। খালতা কলেজের স্টুডেন্ট শেখ কাফি আদিবাসী মহাপুরুষ অপমান করে জানাই ধিক, ধিক, ধিক্কার। ধিক, ধিক, ধিক্কার। এই বিরসা মুন্ডা জিতকার। জিতকার, জিতকার। এই সিধু কানহু জিতকার। জিতকার, জিতকার। এই আমার বাবা জিতকার। জিতকার, জিতকার। খালতা কলেজ স্টুডেন্ট শেখ কাফিকে জানাই ধিক, ধিক, ধিক্কার। ধিক, ধিক, ধিক্কার। খালতা কলেজের শেখ কাফির বিরুদ্ধে এখনো কেন শাস্তিমূলক আচরণ ব্যবস্থা নেওয়া হলো না কেন? সেই বিরুদ্ধে খালতা কলেজ প্রিন্সিপালকে জানাই ধিক, ধিক, ধিক্কার। ধিক, ধিক, ধিক্কার। খালতা কলেজ প্রিন্সিপালকে জানাই ধিক, ধিক, ধিক্কার। ধিক, ধিক, ধিক্কার। এই বিরসা মুন্ডা জিতকার। জিতকার, জিতকার। এই সিধু কানহু জিতকার। জিতকার, জিতকার। এই পণ্ডিত রঘু মুর্মু জিতকার। জিতকার, জিতকার। খালতা মান্দা আদিবাসী মহাপুরুষ অপমান করে জানাই ধিক, ধিক, ধিক্কার। ᱢᱟᱱᱣᱟ ᱢᱩᱴᱷᱟᱹᱱ ᱧᱮᱞᱛᱮ ᱚᱦᱚᱢ ᱩᱨᱩᱢ ᱠᱮᱭᱟ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱱᱣᱟ ᱟᱡᱟᱜ ᱠᱟᱹᱢᱤ ᱛᱮᱜᱮᱭ ᱩᱨᱩᱢ ᱧᱟᱢᱚᱜᱼᱟ ᱚᱠᱟ ᱞᱮᱠᱟᱱᱤᱡ ᱠᱟᱱᱟᱭ ᱢᱮᱱᱛᱮ᱾ ᱴᱷᱤᱠ ᱚᱱᱠᱟ ᱜᱷᱚᱴᱚᱱ ᱜᱮ ᱜᱷᱚᱴᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱯᱟᱨᱚᱢᱮᱱ 1 ᱯᱷᱮᱵᱽᱨᱩᱣᱟᱨᱤ ᱦᱤᱞᱳᱜ ᱯᱚᱱᱰᱤᱛ ᱨᱚᱜᱷᱩᱱᱟᱛᱷ ᱢᱩᱨᱢᱩ ᱥᱢᱨᱤᱛᱤ ᱢᱚᱦᱟᱵᱤᱫᱽᱫᱟᱞᱚᱭ ᱯᱤ ᱢᱳᱲ ᱵᱤᱱᱤᱰ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ᱾ ᱵᱤᱱᱤᱰ ᱢᱩᱪᱟᱹᱫ ᱠᱟᱛᱮ ᱚᱝᱠᱟᱨ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱟᱹᱨᱫᱷᱟᱹᱱᱤ ᱵᱚᱦᱚᱜ ᱨᱮ ᱜᱩᱨᱞᱟᱹᱣ ᱟᱫᱮᱛᱮ ᱯᱚᱱᱰᱤᱛ ᱨᱚᱜᱷᱩᱱᱟᱛᱷ ᱢᱩᱨᱢᱩ ᱚᱯᱚᱢᱟᱱ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱫᱚᱥᱟᱨ ᱦᱤᱞᱳᱜ ᱢᱮᱱᱫᱚ 2 ᱯᱷᱮᱵᱽᱨᱩᱣᱟᱨᱤ ᱥᱮᱛᱟᱜ ᱠᱷᱚᱱ ᱜᱮ ᱥᱟᱢᱟᱡᱤᱠ ᱢᱟᱫᱽᱫᱷᱚᱢ ᱨᱮ ᱟᱹᱪᱩᱨ ᱵᱟᱲᱟᱭ ᱠᱟᱱ ᱧᱮᱞ ᱠᱟᱛᱮ ᱵᱤᱨᱩᱫᱷ ᱮᱛᱚᱦᱚᱵ ᱞᱮᱫᱟ᱾ ᱯᱨᱤᱱᱥᱤᱯᱟᱞ ᱴᱷᱮᱱ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱵᱤᱨᱩᱫᱷ ᱥᱚᱫᱚᱨ ᱟᱨ ᱠᱚᱰᱨᱟ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱦᱟᱛᱟᱣ ᱨᱮᱱᱟᱜ ᱟᱸᱫᱳᱲ ᱨᱟᱠᱟᱵ ᱮᱱᱟ᱾ আমাদের একটি ছেলে এই ধরনের ঘটনা ঘটিয়েছে। ম্যাডাম বলুন, আমার কি করা উচিত? আমি সঙ্গে সঙ্গে ওটাকে আইডেন্টিফাই করার চেষ্টা করি ছেলেটিকে। ওই ছেলেটা তো আমি চিনি না। ধরুন 3000, 3500 সম্ভব না, সম্ভব না। ঠিক আছে, আমি যখন জানতে পারলাম যে এই ছেলেটি বাংলা বোধহয়, আমি পার্থবাবুকে ফোন করেছিলাম, আসিফকেও ফোন করেছিলাম, আসিফ বাড়ি রয়েছে, ঠিক সে সাথে সাথে ফোন করেছি, খবর পাওয়ার সাথে সাথে যে আমি ছেলেটাকে আইডেন্টিফাই করবো, ছেলেটা কে। জানা গেল থার্ড সেমিস্টারের বাংলা, ছেলের নামও জানলাম। আমি ওর ফোন নাম্বারটা জোগাড় করে ইমিডিয়েটলি। আমাকে বলুন যে ওকে যেটা ও করেছে, ও যেন সাথে সাথে ক্ষমা ভিক্ষা করে, কারণ ও যে জঘন্য ন্যাক্কারজনক ঘটনা করেছে, এটা উচিত নয়। ওকে তিন চারবার ফোন করেছি, আমি দেখাতে পারি আপনাকে, ও ফোন আমার ধরেনি, ও ফোন ধরেনি। সঙ্গে সঙ্গে আমি প্রিন্সিপাল স্যারকে বলেছি যে আপনি কেন পুলিশে লজ করছেন না কমপ্লেন, ওর বিরুদ্ধে এফআইআর করুন, ওকে অ্যারেস্ট করান। কারণ দেখুন, এটা আপনারা বোঝার চেষ্টা করুন, আমার প্রিন্সিপালের পক্ষে পুলিশের কাজটা আমি করতে পারবো না। আমি সেটাকে জানি না, এটাকে চিনি না। আর আমি কি প্রিন্সিপালের পক্ষে ওখানে গিয়ে ওকে অ্যারেস্ট করা সম্ভব? ওসি সাহেব এসেছিলেন, আমি বললাম যে আপনি কেন ওকে এফআইআর করছেন না, যে ছেলেটা এই ধরনের ঘটনা ঘটিয়েছে? তারপরে অ্যারেস্ট করান, তাকে নিয়ে আসুন। ওটা বোধহয় ওই প্রিন্সিপাল স্যার, সেটা ওইখানে প্রিন্সিপাল স্যার করেনি। আমার প্রিন্সিপাল স্যার বলছে যে, "স্যার, তাহলে আপনারা টিচাররা, আপনারা কজন আসুন, ছেলেগুলো আসুন।" আমি ছেলেগুলো কোথায় খুঁজে বেড়াবো? সে ফোনই আমার ধরে না। আপনারা তো জানেন, আপনার তো ছেলে মেয়ে রয়েছে, আপনার পক্ষে সম্ভব সেটাকে নিয়ে? আমি বললাম, আমরা এখানে ক্ষমা ভিক্ষা করতে রাজি আছি, এটা আমাদের প্রচণ্ড জঘন্য হয়ে যায়, আমাদের লজ্জায় মাথাটা হেঁট হয়ে যায়। এবং আমাদের তো উজিরবাবু রয়েছে, যেমন মূর্তির কথা বললেন, মূর্তি অলরেডি আমরা স্যাংশন করেছি, ওটা জানেন, দায়িত্ব দেয় চন্দনকে। আমি এসে প্রথম বলেছি যে এখানে একটা মূর্তি হবে, সমস্ত মূর্তি রয়েছে, মূর্তিটা কেন হবে না? কোথায় মুজিব বাবু? হ্যাঁ, আজকেই গেছিলাম স্যার। এই যে সনদ মুজিব বাবুকে দায়িত্ব দেওয়া হয়েছে, জিবি থেকে টাকা স্যাংশন করা হয়েছে। এই যে পুরো দায়িত্ব এই আমরা দিয়ে দিয়েছি। ছেলেটার সাথে গেছিলাম। শুনুন, আমি এসে প্রথম বলেছি এখানে কেন থাকবে? সম্মান জানাই, শ্রদ্ধা করি, তাদেরকে আমরা সম্মানের আসনে পূজা করি। কিন্তু অত্যন্ত দুঃখের বিষয়, আমরা অন্য সম্প্রদায়ের কাছে এই আশাটা করি যে আদিবাসীদের মহাপুরুষদের তারা সম্মান না জানাক, শ্রদ্ধা না করুক, যেন অশ্রদ্ধা না করে, অসম্মান না করে। কিন্তু অত্যন্ত দুঃখের বিষয়, অত্যন্ত ন্যাক্কারজনক বিষয়, অত্যন্ত মানে ঘৃণিত বিষয়। এটাকে কি ভাষা দিয়ে আমরা বর্ণনা করব, সেই ভাষা আমরা খুঁজে পাই না। এইরকম একটা ঘটনা আপনার স্কুলের ছাত্র শুনেছি, আদৌ সেটা আপনার কাছে আইডেন্টিফিকেশন পরে আমরা ইয়ে করব। শুনেছি আপনার কলেজের ছাত্র সে নাকি ওই পরীক্ষা দিতে গিয়ে আমাদের পণ্ডিত রঘুনাথ মুর্মু কাশবাড়ি পিড়েবাড়ি কলেজে গিয়ে একটা ন্যাক্কারজনক ঘটনা ঘটিয়েছে। এর মূর্তির পাশে গিয়ে মানে অঙ্গভঙ্গি করেছে, অসম্মান করেছে, মানে যেটা বলবো যে কি বলার নয়, বর্ণনাতীত একটা ঘটনা ঘটিয়েছে। তার জন্য আমরা কিন্তু আপনাকে এসেছি এবং ওই ছাত্রের বিহিত ব্যবস্থা দৃষ্টান্তমূলক শাস্তি। আমরা চাই না কোনো ছাত্র এইভাবে মানে ইয়া হোক, কিন্তু এটা যদি আপনি ছেড়ে দেন তাহলে কিন্তু এরকম উত্তরোত্তর ঘটনা ঘটতে থাকবে। এটা কোনো বিচ্ছিন্ন ঘটনা নয়, ধারাবাহিকভাবে আদিবাসীদের উপর, আদিবাসী মহাপুরুষদের উপর এরকম ক্রমান্বয়ে চলেছে। এই কিন্তু আমরা কিন্তু বিভিন্ন বিষয়ে প্রতিবাদ করেছি, আর এই বিষয়টা তো আমরা প্রতিবাদ করছি। যদি আপনি কোনো ব্যবস্থা না নেন, আমরা সামাজিক সংগঠনগতভাবে, আমাদের সমাজগতভাবে আপনাকে কিন্তু আমরা সেই সময় আর শ্রদ্ধার চোখে দেখতে পারবো না স্যার। আপনার এন্ডে যা যা ব্যবস্থা নেওয়ার, ওই আমরা তাকে ছাত্র কোনোদিনও বলতে পারবো না, তাকে আমরা ছাত্র বা শিক্ষার্থী বলতে পারবো না। যে আমি বলছি নিজের সম্প্রদায়ের না হোক, যে কোনো সম্প্রদায়ের মহাপুরুষকে, মনীষীকে সম্মান করতে জানে না, শ্রদ্ধা করতে জানে না, তাকে আমরা ছাত্র হিসাবে আখ্যায়িত করতে পারি না। আপনি এই দাবির সপক্ষে আপনি পদক্ষেপ গ্রহণ করবেন, এই আশা আপনার কাছে রেখে আমরা আজকের যে বিষয়টা আপনার কাছে জানালাম। আর বিষয়টা ওখান থেকে কি এসছে ভাই? আমাদের কাছে, আপনার কাছে আরো অনুরোধ, সেই স্টুডেন্ট যে করেছে তার ডিটেলস জানাতে হবে, সেই স্টুডেন্টকে আমাদের সামনে পেশ করতে হবে। এবং এটাও অ্যাসুরেন্স করছি, আমাদের সামাজিক আদিবাসী তরফ থেকে কোনো রকমের আপনার সামনে যদি তাকে আনেন, কোনো রকমের ফিজিক্যাল হ্যারাসমেন্ট হবে না। কিন্তু সে যে করেছে, এই ন্যাক্কারজনক যে ঘটনা যে করেছে, তাকে আমরা দেখতে চাই। এবং গতকাল ঘটে গেছে, আপনার আজকে কলেজ হচ্ছে, এখন পর্যন্ত আপনি কি স্টেপ নিয়েছেন, কি পদক্ষেপ করেছেন, সেই বিষয়টা আমাদেরকে জানাতে হবে। আজকে বিমল কলেজে এখন পর্যন্ত ঘেরাও চলছে, সেখানকার কোন স্টুডেন্টকে, প্রিন্সিপালকে, তাদেরকে বাইরে বেরোতে দেওয়া হয়নি। আমাদের জেলা নেতৃত্ব বিপ্লব সরেন সেখানে গেছে, এডিশনাল এসপি গেছেন, সেখানকার আইসি গেছেন, আমাকেও এসডিও ম্যাডাম ফোন করেছিলেন। এখনই আমি এসডিও ম্যাডামকে জানিয়েছি, আমার কাছেও এসডিপিও সাহেব আমাকে জানিয়েছেন। কিন্তু এর বিরুদ্ধে আমরা এভাবে দিন দিন ঘটছে, কিন্তু আজকে ঘটনা নয়। ইনসিস্ট করা হচ্ছে, ইনসিস্ট করা হচ্ছে, ইন্টেনশনালি করা হচ্ছে। কিন্তু এখনো তো ভাই কলেজের পক্ষ থেকে কোনো বিবৃতি আমরা পাইনি। কি পদক্ষেপ করছে আমি জানি না। আমাদের কাছে, আপনার কাছে একটাই দাবি, সেই স্টুডেন্টকে আমাদের সামনে আনা হোক, যে করেছে। দরকার হলে আপনি জানেন, তার ডিটেলস জানেন, তার কোথায় বাড়ি জানেন, সব কিছু জানেন। আমরা ওর বেশি কিছু চাই না, আমরা সেই স্টুডেন্টকে আমাদের সামনে আনুন, তার বক্তব্য শুনবো। এবং ওখান থেকে, কলেজ থেকে আমাদের কাছে ফোন এসেছিল, যেহেতু আপনার এই স্টুডেন্ট, আপনার একটা নৈতিক দায়িত্ব, আপনার এখানে কলেজে স্টুডেন্ট এখানে পড়েছে, ওই কলেজ থেকে ইনফর্ম এসছে যে আপনাকে ওই কলেজে যেতে হবে। হয়তো আপনার কাছে খবর আসবে এখনই, আমাদের জেলা নেতৃত্ব বলে পাঠিয়েছে, প্রিন্সিপালও বলে পাঠিয়েছে, এসপিকে আমরা জানাবো। বা আপনার আমাদের এরপর স্যারের বক্তব্য শুনে কী বলছে, তারপর আপনার বলবেন, আমি নিশ্চয়ই। এইটা ঘটনা ঘটিয়েছে, ব্যাপারটা আপনারা নিশ্চয়ই জানেন কি জানেন না, এটা আমাদের কিছু। আর এই যে আপনারা জানেন যে এটা ছাত্র শিক্ষা দিচ্ছে স্টুডেন্টকে, এটা যেহেতু আপনাদের, এটা একটা আদিবাসী কলেজ, আদিবাসী অপমান করা হচ্ছে, এটা কি ঠিক হয়েছে? আমরা কেন আজ ভোটে দিয়েছি? এখন এই আদিবাসী কোনো মূর্তি নেই এখনো পর্যন্ত। সরানোর মাত্র তো ছেলে। অ্যাকচুয়ালি স্যার, সব গ্রামে এই ধরনের একটা ঘটনা ঘটছে। কেন হয়েছে? সে শিক্ষিত ছেলে, এটা বলেছে। শিক্ষিত, ওই কলেজটা আবার পণ্ডিত যাই হোক, শিক্ষিত ছেলে, যাই হোক, এখানে কলেজে এরকম ম্যানেজমেন্ট, কলেজে যারা ম্যানেজমেন্ট, তাদেরকে যেহেতু ওনাদের ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱩᱱᱤ ᱛᱩᱲᱩᱠ ᱠᱚᱲᱟ ᱫᱚ ᱠᱷᱟᱛᱲᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱚᱦᱟᱵᱤᱫᱽᱫᱟᱞᱚᱭ ᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱟᱱᱟᱭ᱾ ᱩᱱᱤ ᱠᱚᱲᱟᱣᱟᱜ ᱱᱚᱣᱟ ᱦᱚᱸ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱟᱡᱟᱜ ᱯᱨᱚᱯᱷᱟᱭᱤᱞ ᱠᱷᱚᱱ ᱢᱚᱡᱟ ᱠᱚᱨᱛᱮ ᱵᱷᱟᱞᱚᱵᱟᱥᱤ᱾ ᱱᱚᱣᱟ ᱚᱠᱟ ᱞᱮᱠᱟ ᱢᱟᱡᱟᱠ ᱠᱟᱱᱟ ᱚᱞᱪᱤᱠᱤ ᱥᱤᱨᱡᱚᱱᱤᱭᱟᱹ ᱥᱟᱶ? ᱚᱠᱚᱨ ᱟᱵᱚᱨᱮᱱ ᱵᱟᱹᱵᱩ ᱢᱟᱹᱭ ᱛᱟᱠᱚ ᱟᱠᱚᱨᱮᱱ ᱪᱮᱛᱟᱱ ᱱᱚᱝᱠᱟ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱟᱨᱫᱷᱟᱹᱱᱤ ᱵᱟᱝ ᱠᱚ ᱦᱩᱫᱤᱥ ᱟᱠᱟᱫ᱾ ᱥᱟᱱᱛᱟᱞ ᱥᱚᱢᱟᱡᱽ ᱨᱮᱱ ᱢᱟᱱᱟᱣ ᱜᱟᱱᱟᱣ ᱨᱮᱱᱟᱜ ᱦᱮᱡ ᱟᱹᱜᱩ ᱟᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱚᱱᱠᱟᱱ ᱵᱟᱹᱲᱤᱡ ᱵᱟᱝ ᱵᱚᱞᱚᱱᱟ᱾ ᱢᱤᱫᱴᱟᱝ ᱵᱷᱤᱰᱤᱭᱳ ᱵᱮᱱᱟᱣ ᱟᱠᱟᱫ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱨᱮ ᱫᱤᱥᱩᱣᱟᱹ ᱠᱚᱴᱷᱮᱱ ᱤᱠᱟᱹᱭ ᱠᱷᱚᱡᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮᱱᱟᱜ ᱥᱟᱹᱨᱤᱭᱟᱜ ᱛᱮᱫ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱵᱟᱭ ᱯᱟᱸᱡᱟ ᱟᱠᱟᱫᱟ᱾ গতকাল পরীক্ষা দিতে যেয়ে যে পণ্ডিত রঘুনাথ মুর্মুর মূর্তির উপরে যে আমি আচরণ করেছি, তার জন্য আমি ক্ষমাপ্রার্থী। এরকম ভুল আমি জীবনে, ভবিষ্যতে কখনো আমি এরকম ভুল করব না, আমাকে যেন ক্ষমা করে দেওয়া হয়। আমি এরকম ভুল আর কখনো করব না। সবাইকার কাছে আমি ক্ষমা চাইছি, যেন আমাকে ক্ষমা করে দেওয়া হয়। এরকম ভুল আমি কোনো জীবনে, ভবিষ্যতে কখনো এরকম ভুল আর করব না। ᱛᱚᱵᱮ ᱥᱟᱢᱟᱡᱤᱠ ᱢᱟᱫᱽᱫᱷᱚᱢ ᱛᱮ ᱤᱠᱟᱹ ᱤᱯᱤᱠᱟᱹ ᱨᱮᱱᱟᱜ ᱮᱠᱟᱞ ᱵᱟᱝ ᱠᱚ ᱢᱟᱱᱟᱣ ᱵᱟᱛᱟᱣᱮᱫ ᱠᱟᱱᱟ᱾ ᱡᱷᱚᱛᱚ ᱦᱚᱲᱟᱜ ᱢᱤᱫ ᱢᱚᱛ, ᱠᱚᱰᱨᱟ ᱥᱟᱡᱟ ᱧᱟᱢ ᱞᱟᱹᱠᱛᱤ ᱠᱟᱱ ᱛᱟᱭᱟ᱾ ᱩᱱᱤ ᱠᱚᱲᱟᱣᱟᱜ ᱡᱟ ᱩᱰᱟᱹᱝ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱛᱩᱲᱩᱠ ᱠᱚᱲᱟ ᱠᱟᱱᱟᱭ ᱢᱮᱱᱛᱮ᱾ ᱧᱩᱦᱩᱢ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱠᱷᱚᱵᱚᱨ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱵᱟᱝᱢᱟ ᱮᱨᱮᱥᱴ ᱟᱠᱟᱫᱮᱭᱟ ᱠᱚ ᱢᱮᱱᱛᱮ᱾ ᱢᱩᱵᱷᱢᱮᱱᱴ ᱨᱮ ᱥᱮ ᱱᱚᱣᱟ ᱟᱱᱫᱳᱞᱚᱱ ᱨᱮ ᱱᱚᱰᱮ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱱᱩᱠᱩᱣᱟᱜ ᱜᱚᱲᱚ ᱥᱚᱯᱚᱦᱚᱫ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱱᱚᱰᱮ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱩᱱᱤ ᱡᱟᱦᱟᱸᱭ ᱚᱯᱚᱨᱟᱫᱷᱤ ᱠᱟᱱᱟᱭ, ᱡᱟᱦᱟᱸᱭ ᱱᱚᱝᱠᱟ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱮ ᱨᱚᱲ ᱟᱠᱟᱫᱟ, ᱱᱩᱭ ᱮᱨᱮᱥᱴ ᱠᱟᱫᱮᱭᱟ ᱠᱚ, ᱠᱳᱨᱴ ᱨᱮ ᱢᱮᱱᱟᱭᱟ᱾ ᱦᱮᱸ, ᱟᱫᱚ ᱠᱳᱨᱴ ᱨᱮ ᱢᱮᱱᱟᱭᱟ, ᱢᱤᱫᱴᱟᱝ ᱫᱷᱟᱨᱟ ᱛᱮ ᱢᱮᱱᱟᱭᱟ, ᱩᱱᱤ ᱫᱚ ᱱᱚᱰᱮ ᱟᱹᱜᱩ ᱵᱟᱝ ᱜᱟᱱᱚᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸ ᱟᱵᱚᱨᱮᱱ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱠᱚ ᱰᱤᱢᱟᱱᱰ ᱮᱫ ᱥᱮ ᱟᱵᱚ ᱦᱚᱸᱵᱚᱱ ᱰᱤᱢᱟᱱᱰ ᱮᱫ ᱛᱟᱦᱮᱸᱫ ᱡᱮ ᱱᱚᱰᱮ ᱟᱹᱜᱩ ᱠᱟᱛᱮᱫ ᱩᱱᱤ ᱵᱷᱤᱰᱤᱭᱳ ᱦᱚᱪᱚᱭ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱵᱚ ᱵᱟᱰᱟᱭᱟ ᱡᱮ ᱱᱚᱣᱟ ᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱟᱠᱚᱣᱟᱜ ᱟᱹᱭᱤᱱ ᱢᱤᱫᱴᱟᱝ ᱵᱟᱫᱷᱟ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱡᱟᱭᱦᱳᱠ, ᱚᱱᱟ ᱠᱚᱫᱚ ᱵᱮᱯᱟᱨ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱡᱟᱭᱦᱳᱠ, ᱟᱵᱚᱣᱟᱜ ᱟᱱᱫᱳᱞᱚᱱ ᱛᱮ ᱩᱱᱤ ᱮᱨᱮᱥᱴ ᱠᱟᱱᱟᱭ, ᱱᱚᱣᱟ ᱜᱮ ᱢᱟᱨᱟᱝ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ᱾ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱦᱚᱸ ᱞᱟᱹᱭ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱚᱝᱠᱟ ᱵᱤᱥᱚᱭ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱱᱚᱣᱟ ᱠᱚ ᱱᱚᱡᱚᱨ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱵᱚ ᱠᱚᱦᱚᱸ ᱮᱴᱟᱜ ᱠᱚᱞᱮᱡᱽ ᱨᱮ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ, ᱟᱵᱚᱨᱮᱱ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ, ᱢᱟᱹᱭ ᱛᱟᱠᱚ ᱮᱴᱟᱜ ᱠᱚᱞᱮᱡᱽ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱠᱳᱱᱳ ᱨᱚᱠᱚᱢ ᱵᱤᱥᱨᱤᱝᱠᱷᱚᱞᱟ ᱟᱞᱚᱯᱮ ᱠᱚᱨᱟᱣ ᱛᱟᱵᱚᱱᱟ, ᱚᱠᱚᱭ ᱦᱚᱸ ᱟᱞᱚᱯᱮ ᱚᱯᱚᱢᱟᱱ ᱠᱚᱣᱟ, ᱚᱠᱚᱭ ᱦᱚᱸ ᱟᱞᱚᱯᱮ ᱚᱯᱚᱢᱟᱱ ᱠᱚᱣᱟ᱾ ᱫᱤᱥᱚᱢ ᱨᱮᱱ ᱥᱟᱱᱟᱢ ᱢᱟᱱᱚᱛᱟᱱ ᱠᱚᱜᱮ ᱟᱵᱚ ᱴᱷᱮᱱ ᱫᱚ ᱢᱟᱹᱱᱟᱱ ᱠᱚ᱾ ᱨᱚᱜᱷᱩᱱᱟᱛᱷ ᱢᱩᱨᱢᱩ, ᱨᱚᱵᱤᱱᱫᱨᱚᱱᱟᱛᱷ ᱴᱷᱟᱠᱩᱨ, সুকান্ত থেকে শুরু করে চিত্তরঞ্জন দাস, যতগুলো মহাপুরুষ আছে, আমাদের কাছে সবাই সমান। তাই আজকে একটা কলেজের ছেলে এখানে এসে অপমান করে গেল, সেটা দুঃখজনক, লজ্জাজনক, নিন্দনীয়। কিন্তু আমাদের এলাকার ছেলে অন্য কলেজে গিয়ে কোনো রকম শুধু মূর্তিকে অসম্মান না, কোনো কলেজের কোনো সম্পত্তিতে হাত দেওয়া, কলেজের কাউকে অসম্মান করা, কলেজে কোনো বিশৃঙ্খলা সৃষ্টি করা, এসব যেন আমরা বিরত থাকি, পারস্পরিক সম্পর্ক বোধ যাতে বজায় থাকে। এবং এই সোশ্যাল মিডিয়ার মাধ্যমে আমি এখানকার ছাত্রছাত্রীদের কাছে অনুরোধ রাখবো যে খাতড়া কলেজে ছাত্র সুলভ আচরণ তোমরা করবে এবং খাতড়া কলেজের ছাত্রছাত্রীরা এখানে এলে তোমরাও তাদের বন্ধু হিসাবে মেনে নেবে। এই পারস্পরিক সম্পর্কটা সব কলেজের সাথে বজায় থাকে, এই আমরা আশা রাখছি। আর যে অপ্রীতিকর ঘটনার বিষয় নিয়ে আমরা এখানে অবরোধ করেছিলাম, আমরা শুনলাম এখানে আইসি সাহেব আছেন, অপরাধী অ্যারেস্ট হয়েছে, কোর্টে আছে, সেই কারণে এবং আগামী দিনে তার আইনানুগ ব্যবস্থা হবে। নিশ্চিতভাবে আমরা আইন প্রশাসনের ভরসা রাখছি। তাই আমরা সাধারণ যাত্রীদের হয়তো মানে কষ্টের মধ্যে পড়লেন, আমরা ক্ষমা প্রার্থী। যাই হোক, আমাদের সমব্যথী হয়েছেন, এই জন্য ধন্যবাদও জানাচ্ছি এবং আমরা অবরোধটা এই মুহূর্তে তুলে নিচ্ছি এবং প্রশাসন, পুলিশ প্রশাসনকে আমরা অনুরোধ করব গাড়িগুলোকে যেন সুন্দরভাবে তাড়াহুড়ো না করে যেন গাড়িগুলোকে পাস করা হয়। হ্যাঁ, আর কোনো অপ্রীতিকর ঘটনা না ঘটে। আমরা প্রশাসনকেও ধন্যবাদ জানাবো, আমরা অসংখ্য ধন্যবাদ জানাবো, এই বলে। ᱟᱨ ᱟᱢᱟᱫᱮᱨ ᱛᱤᱦᱤᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱫᱚ ᱱᱚᱰᱮ ᱜᱮ ᱢᱩᱪᱟᱹᱫ ᱮᱱᱟ᱾ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱪᱮᱱᱮᱞ ᱵᱟᱝᱵᱚᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱠᱟᱜ ᱠᱷᱟᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱞᱟᱭᱤᱠ, ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱟᱨ ᱥᱮᱭᱟᱨ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱥᱟᱱᱟᱢ ᱠᱚ ᱵᱩᱜᱤ ᱨᱮᱜᱮ ᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱟᱨ ᱢᱤᱫ ᱫᱷᱟᱣ ᱥᱟᱹᱜᱩᱱ ᱡᱚᱦᱟᱨ᱾